ત્યારે આપણે ઘણા કાર્યકર્તાઓ કીધું, તમે બેસી જાઓ, તમે બેસી જશો ને તો નિયતિબેન અહીંથી આપણી સમાજનો મેસેજ લઈને જવાના છે કે હું આજે મેઘવંશી મારું સમાજનો સમૂહ લગ્નમાં ગઈ હતી. પટેલ સમાજને પણ કહેશે કે ત્યાંનો શિસ્ત જોવા જેવો હતો. શિસ્ત એ આપણી તાકાત છે, શિસ્ત એ આપણી વિકાસ છે. સમાજનો વિકાસ છે ને શિસ્તમાં હોય છે. આપણે આપણું વાતાવરણ બતાવવું જોઈએ. આ સરસ મજાનું આયોજન આપણી કમિટીએ કરી છે. ગુરુ વંદનીય પધાર્યા છે. નિયતિબેન જિલ્લા પંચાયતના ઉપાધ્યક્ષને આ વિસ્તારનું ગૌરવ છે. સામંતભાઈ જિલ્લાના અધ્યક્ષ છે મોરચાના, એના ઘરેથી જિલ્લા પંચાયતના સભ્ય છે. રામજીભાઈ, જેમની પાસેથી હું પણ કાંઈક શીખ્યો છું. રાજકારણમાં ગયો ત્યારે રામજીભાઈ પણ જિલ્લા પંચાયતમાં મારી જવાબદારી હતી ત્યારે આવતા, એવા રામજીભાઈ, શિવજીભાઈની આખી ટીમ. શિવજીભાઈ પણ સારી રીતે ગાંધીધામની અંદર પોતાની ફરજ બજાવે છે. સમગ્ર નાત ગંગાના બધા જ નાના મોટા મારા વંદનીય વડીલો, યુવાન કાર્યકર્તા મિત્રો, જે આજે પ્રભુતામાં પગલાં માંડે છે, એને પણ અમે આશીર્વાદ આપવા માટે આવ્યા છીએ અને એને પાસેથી કંઈક લેવા માટે પણ આવ્યા છીએ. પણ એ પણ સમાજને વચન આપે, જે અહીંથી આટલી મોટી સંખ્યામાં જેના લગ્નમાં બધાની હાજરી છે. અવાજ ન કર થોડી વાર. ઓ પ્રેમજીભાઈ. અવાજ ઓછો કર્યો, અવાજ ભા ગાલી પર ઘણા થી નહીં, ઘણા ટાઈમે એવો ટાઈમ આવે, અવાજ ઓછો કરે જોઈએ બાકી. આવા લગ્ન થતા હોય ત્યારે ભાગ્યશાળી કહેવાય કે આટલી મોટી સંખ્યામાં દેવ દેવતા, દેવીઓ, આપણા ધર્મગુરુઓ, સંતો, પવિત્ર વ્યક્તિઓ, યુવાઓ, બધાની હાજરીમાં આપણા લગ્ન મંડાતા હોય છે. તો એને પણ આપણે અહીંથી શુભેચ્છા પાઠવીએ છીએ. સમાજ એક મંચ છે, એક શક્તિથી વધશે આગળ તો 100% એ સમાજનો વિકાસ ક્યારે પણ અટકશે નહીં. ને શિક્ષણ એ એવી મૂડી છે, તમારી પાસે જે જ્ઞાન હશે ને ત્યારે તમારી જ્ઞાનને, તમારી શક્તિને, તમારા વિચારોને કે તમારા એ અભ્યાસને કોઈ ચોરી નહીં કરી શકે. આપણે મોબાઈલ રાખશું તો કોઈ ચોરી કરી જશે, પણ તમારા કને બુદ્ધિ હશે તો બુદ્ધિની કોઈ પણ ચોરી કરી શકશે નહીં. તો આપણી બુદ્ધિથી આપણી સમાજનો એકતા અને આવા વિકાસના કામો કરતા રહીએ. આજે મને યાદ આવ્યું, અમારા કેશવજીભાઈ કારાભાઈ મારવાડા મુંદ્રા, અમારા ધનભાઈ માતા હતા, જેમની પાસે પણ લતા મંગેશકર હતા. લતા મંગેશકર છે ને હમણાં, એના જેવો સુર હતો. એણે એક ગીત પોતે બનાવ્યો હતો, કાણે પખે કાગડી, નીલે પખે મોર, મોર ચણી તો પટતા જ્યાં વલા થીંદા દૂર, જાપે વઠો જમાદાર શેરીએ વઠો સિંહ, રોકે વાળા રોકે છડ્યા કાલ અચીંદો દી. મુજે મામા કે એટલો ચોજા અચા વњા અચા થી આવું. એ ધનભાઈ કારા એની કે વડાપ્રધાન इंदिराजी इनके अवार्ड ॾिनो दिल्ली में, पिंड बनाईंदा हुआ ने पिंड ॻाईंदा हुआ। यादि कॾहिं आयो, केशवजी उभो साम्हूं, इन छोकिरो, पण ही ॾीकरी हुई, ही पण कारे पखे कागड़ी अॼु हियां वञी ने पंहिंजो नवो संसार शुरू कयनियूं। इन जा मामेरा मामा पूरी इन टाइप जो आखो वातावरण धनभाई बेन बनाया हुआ। इन्हीं खे पण भॻवान चऊं था सारी जॻह ते इन जो वास वे, अहिड़ी प्रार्थना करियूं था। ने अहिड़ा समूह लग्न, समूह ई शक्ति आहे, समूह ई पंहिंजी पूंजी आहे, समूह ई पंहिंजो समय आहे कि ही 24 लगन, 14 लगन के 50 लगन मांगे केड़ा में तो કેટલો સમય, કેટલો પૈસા, કેટલી પૂંજી, કેટલો સમય વેડફણું ખપે આપે. ને हिकिड़े ॿिए जॻह ते 3 થી 4 દિવસ वर पक्ष के कन्या पक्ष બહુ हैरान थींदा हुआ। तॾहिं अहिड़ा सुंदर कार्य ही कमेटी करे थी અને કમિટી કે સો સો વંદન કरियां थो। અને असां जहिड़ा कार्यकर्ता, असीं त गंगा गत जा हिकिड़ा नंढा कार्यकर्ता आहियूं। गंगा गत जेको कन पकड़े ने चए कि हीअं करे जो त करे जो, बाक़ी तो हले पियो। समय नाम बाम ई मिड़े सत्ता ई चालू रहे अविरत। जो कंहिंखे कार्यकर्ता तरीक़े कमु करणो आहे, इनखे कोई पण सत्ता के पावर जी ज़रूर रहे नथी। जो कार्यकर्ता ई कार्यकर्ता रहंदो, ई शब्द आहे भई कोई पण जवाबदारी મળે ની કમ પૂરતી જવાબદારી મળતી वेंदी, એ જવાબદારી નિષ્ઠાથી નિભાવણી। ऐं शिवजी भाई जा जेको आयोजन आहे समूह लगन जो, इन समिति खे ख़ूब ख़ूब धन्यवाद। अस्तु, वंदे मातरम, जय भीम, जय पिथौरा ॾाॾा। कारण हिन ॾाॾा जी मूंखे पण आशीर्वाद मिलिया आहिनि 2007 में। DK general hospital અને પ્રાથમિક આરોગ્ય કેન્દ્ર કુકમાદોના ત્રણેયના સંયુક્ત ઉપક્રમે મેડિકલ કેમ્પનું આયોજન કર્યું છે અને તે જગ્યાએ હમણાં આપણા જિલ્લા વિકાસ અધિકારી શ્રી પ્રભવ જોશી સાહેબ પધારી રહ્યા છે ઉદ્ઘાટન માટે, તો આપણે એ કાર્યક્રમમાં સહભાગી બનીએ અને એમાં જશું, બરાબર ને સાથે? તો આપણે જે સમૂહ લગ્ન સમિતિ જરાક અચી મથે. રમેશભાઈ, જ્યાં તો જરાક મું સાથે અચે. સમૂહ લગ્ન સમિતિ, હિકડી મિનિટ. રમેશભાઈ, સમૂહ લગ્ન સમિતિએ તમામ સદસ્ય જલ્દી ડાયસ તે અચી વેંदा. પોइ પાયા જિલ્લા વિકાસ અધિકારી શ્રી પ્રભવ જોશી સાહેબ આયા આહિनि. હા, તમામ સમૂહ લગ્ન સમિતિએ તમામ સદસ્ય. હેલો, તમામ બરાબર બરાબર ને? અભિભાઈ, આવું અહીંયા, બાકી અહીંયા આવો તો. બાદ બાકી ચોજી નો જેકો आहे બરાબર, जीव का थियूं है सारा। જય બોલો પેથલ ભાણ કી જય। બોલો રામદેવજી ભગવાન કી જય। જય ભીમ। જય ભીમ, જય ભીમ, જય ભીમ। ધન્યવાદ. જીકે જનરલ હોસ્પિટલથી પધારેલ કશ્યપ ભુજ સાહેબ, civil surgeon Shri, general hospital Bhuj, जो कच्छ हार आहे, त इन हॉस्पिटल जा अध्यक्ष इन जो भुज साहिबनि जो सम्मान करायूं त पंहिंजी समूह लग्न समिति जा अंजार जा अहिड़ा होनार कार्यकर अमृतलाल भाई खे विनती કે અચે, એ ભુજ સાહેબની જો શાલ અને ફુલહારથી સ્વાગત કરીએ. હનહાર welcome to sir stage, welcome to stage your સન્માન થઈ રહ્યું आहे ભુજ સાહેબની જો જિલ્લા આરોગ્ય અધિકારી પ્રેમ કુનાર કુમાર કન્નર સાહેબની તે પાંચે પધાર્યા, તો એમની જો શાલ દ્વારા અને ફુલહાર દ્વારા સ્વાગત કંदा पंहिंजी समूह लग्न समिति जा कुकमा जा अहिड़ा कर्मठ कार्यकर श्री गोविंद भाई मारवाड़ा, गोविंद भाई मारवाड़नी खे नम्र विनती કે અચે, કન્નર સાહેબની જો શાલ અને નેરો તો ખરા યોગાનું યોગ કે કન્નર સાહેબ અને ગોવિંદભાઈ ઈ સહપાઠી વા, હોસ્ટેલ में સાથે રહીને અભ્યાસ કયા અને આજ હિન મંચ તે એની કે સન્માન કરે જો મોકો મળ્યો. સાહેબ, એ તો યોગાનું જોગ મળે. ગોવિંદભાઈ જે પાછળ નહીં જાય, આ ફોટો નીકળી રહ્યો હોય. એડા ચંદે સાહેબ જો રાજકોટ થી પધાર્યા આહિनि, તો એની જો સાલ રાજકોટ में સાહેબ સિનિયર એકાઉન્ટન્ટ તરીકે જવાબદારી નિભાણી બહુ જબરી જવાબદારી છે, વડો કમાય, તો ઈ કમ બહુ નિષ્ઠાથી નિભાઈ રહ્યા આહિनि, પ્રમાણિકતાથી નિભાઈ રહ્યા આહિनि. અहिड़ा ચંદે સાહેબની જો શાલથી સ્વાગત कंदा पंहिंजी समूह लग्न समिति जा बीदड़ा जा આગેવાન હીરજીભાઈ બડગા, તો હીરજીભાઈ બડગાની કે નમ્ર વિનંતી કે અચે અને તંદે સાહેબની જો સ્વાગત કરીએ. શ્રી હીરજીભાઈ. અને ॿियो મેડિકલ કેમ્પ જે બાજુ में બાબા સાહેબ આંબેડકર, ભીમરાવ આંબેડકર એની જે પુસ્તકनि जो प्रदर्शन रखे में आयो आहे, त इन प्रदर्शन जो पाण अचूक मुलाक़ात कयूं અને ખરીદી પણ કરી શકો था. ઘરે પણ ગણી વञी सघो था, वाचे ने पाछो ॾिनो त ई पण करे सघिबो। त अहिड़ा पंहिंजा समाज जा युवा कार्यकर हरीश मारूनी उते आयोजन कया आहियां, त पाण अचूक हकार ते मुलाक़ात कयूं। पंहिंजी समाज जा मसीहा अहिड़ा बाबा साहिबनी जे पुस्तक जो स्टॉल जो मुलाक़ात पाण खे अवश्य करणी खपे। पंहिंजी समाज जा माजी प्रमुख अहिड़ा करमसी भाई परमार मंजी भाई समाज जा पंहिंजी समलोकन समिति जा सदस्य इन खे विनती करियां कि इहा अचे करमसी भाई जो पंहिंजी समाज जा माजी प्रमुख अहिड़ा करमसी भाई परमार हमेशा में थनगनाट अचवे। कम कोई पण सौंपियो भले, कोई पण कम में तत्पर रहे अहिड़ा करमसी भाई जो सम्मान करेला वञी रहिया आहिनि। पंहिंजी समलोकन समिति जा सदस्य श्री मंजी भाई मारवाड़ा। इंग्लैंड miss Annie come to stage. पाके थोड़ोक अनुशासन जो अनुकरण करियूं। विच में जेको लाल झाझम पथिरियलु आहे, इन लाल झाझम तां पंहिंजा महिमान पाण वटि पधारी आहिनि, इन लाइ करे रस्तो ई खुलो रखियूं। बाक़ी मंडप पाण वटि विशाल आहे, इन मंडप विशाल मंडप में पाण खे योग्य जॻह पाण खे अनुकूल इन जॻह स्थान कणी कनो वियूं। त महिरबानी करे मणी खे नम्र विनंती आहे, उहो हथ जोड़े ने कि जेको आगमन जो लाल पाथरणो पथिरियलु आहे महिमान लाइ करे पाण मणी लाइ करे, त ई पाथरणे खे पाण खुलो रखियूं कि महिमान खे अचे वञे में अचे में पाछा वञे में अगवड़ता न नड़े, अने महिमान ने खे पाण तेड़ाया आहियूं, पंहिंजे महामूल्य प्रसंग में पधारे रहिया आहियूं, त इन जो पाण थोरो रिस्पेक्ट करियूं। मिस एनी इन जो सम्मान कंदा पंहिंजी समाज जा प्रेसिडेंट टू कच्छ मेघ मारू वन के समाज के प्रेसिडेंट श्री शिवजी भाई मंगरिया। Welcome to Shivji भाई। मिस एनी का सम्मान। Welcome दाना भाई, प्लीज स्टेज पर। इंग्लैंड थी मेहमान पर पांचे प्रसंग में अचे साहब नरे तो खरा केड़ो आनंद चवाजे। हाँ, ई साहब वडी वडी बात चवाजे, सामान्य बात न कि पांजे प्रसंग में अज इंग्लैंड थी पधारे आई ई मेहमान पांजे स्टेज ते आया में पाण इहो सम्मान कंदा हुआ। सही गौरव जी बात है हिकिड़ी। मणि जो सम्मान प्रमुख श्री पाया करे रहिया आहिनि। Your speech. Oh, yeah, going to say something. God. Yeah, you can. Yeah, she will. Yeah, she will. Thank you. Thank you from all of us. We are really happy to be here. हम बहुत खुश यहाँ है. Is that right? Shukriya, shukriya. And happy weddings for all the couples. Can you say that? Happy wedding. Happy weddings for couples. Yeah, happy marriages to all the couples today and a long life. Thank you for welcoming us. Thanks, Miss Annie. આશીર્વાદ આપ્યા આપણા બધાને, નવ યુગલોને પણ આશીર્વાદ આપ્યા. એવા જ પિથોરા પીર પાણી પુરવઠા સાઇટના in charge Shri Gabhabhai Badru technical assistant છે, તો તેમને નમ્ર વિનંતી કે તેઓ સ્ટેજ ઉપર સ્થાન ગ્રહણ કરશે. શ્રી ગાભાભાઈ બદ્રુ જ્યાં હોય ત્યાંથી ગાભાભાઈ બદ્રુ સ્ટેજ ઉપર સ્થાન ગ્રહણ કરશે અને અત્યાર સુધી આપણે બધાને રમઝટ કરાવી, લગ્નમય વાતાવરણ બનાવ્યું એવા આપણા હોનાર કલાકાર, આપણી સમાજનું રત્ન કહી શકીએ તેવા નારાયણભાઈ જયપાલને પણ નમ્ર વિનંતી કે એ પણ સ્ટેજ પર સ્થાન ગ્રહણ કરશે. શ્રી નારાયણભાઈ જયપાલ. સાહેબ, હાणे સન્માન મહેમાન આયા આहिनि, करे गिनो पायां સન્માન ત્યારે જરાક અધૂરું રહી ગયું. સ્ટેજ તે વિરાયું અને સન્માન ન કર્યું તો અધૂરું કમ થયે. તો અहिड़ा જ પાઈ સમાજ जा માજી પ્રમુખ अहिड़ा गोपालभाई मकवाणानी खे जो સન્માન कंदा पाई समाज जा उप प्रमुख श्री मेघजीभाई કે નમ્ર વિનંતી કે અચે અને ગોપાલભાઈ મકવાણાની જો સન્માન કરીએ. ત્યારબાદ પાંજી સમાજ जा માજી પ્રમુખ અને જેમજી આગેવાની સમૂહ લગ્નની શરૂઆત થઈ અને લાંબે ગાળે સુધી સમાજ જો પ્રતિનિધિત્વ ક્યાં એડા દાનાભાઈ બડગા, તેની જો શાલ અને ફુલારથી સન્માન કરતા સમાજ જા મહામંત્રી શ્રી પ્રેમજીભાઈ બુચિયા. તો પ્રેમજીભાઈ બુચિયાની કે નમ્ર વિનંતી કે અત્યારે અને સમાજ જા માજી પ્રમુખ શ્રી દાનાભાઈની જો સન્માન કરીએ. ત્યારબાદ પાંજે ગુરુકુળ જા પ્રમુખ દેવજીભાઈ પીસીજુ, જો કેટલા વર્ષથી ગુરુકુળ સંભાળી રહ્યા આહિनि, કેટલા બાળક અભ્યાસ કરીને पंहिंजी કારકિર્દી ઘડી રહ્યા આહિनि, અहिड़ी શૈક્ષણિક સંસ્થા जो પ્રતિનિધિત્વ कंदा में અને national award winner, કલા में પણ પારંગત, તો એની જો સાલથી સન્માન कंदा पंहिंजी સમૂહ લગ્ન સમિતિ जा સદસ્ય અને સમાજ જો એક વખત મંત્રી રહી ચૂકેલા અहिड़ा દેવજી પચાણ સીજુ. હા, કેમ છે ઉદઘાટન થઈ ગયું હોય કરી નથી ભાઈ, એટલે એ કામ પૂરું થઈ ગયું. તો એડા જ પાંજા મૈત્રી મંડળ જા પ્રમુખ, જો કે છેલ્લા 21 વર્ષથી સતત મૈત્રી મંડળ પાંહી સમાજ જે બાળકે જો વિદ્યાર્થી જો સન્માન કરી રહ્યું હોય અને એન સંસ્થા જો પ્રતિનિધિત્વ કરીએ હતા એડા દિલીપભાઈ પરમારની, તો એની જો શાલથી અને ફુલહારથી સ્વાગત કરતા પાંજી સમાજ જા સમૂહ લગ્ન સમિતિ જા સદસ્ય અમૃતલાલભાઈ અંજારવાળા, અમૃતલાલભાઈ જોગુ. સાહેબ, એ પ્રસંગ પા કયો તે ને જરાક જીવ અધર થઈ ગયો. હિકड़ी વાવાઝોડે જો ભય અને ॿियो પાણી વગર જીવન અશક્ય है. પાણી है તો જીવન है. એટલા બાણે પા ભેગા થયો ને પાણી ન વે તો હાલત કોર थी. સાહેબ, એ પાણી જી લાઈન તોટી નર્મદાજી, જેકો કમ. 4 થી 5 ॾींहं में थिए, ई कमु बुॾी में पूरो करे अने पाण खे पाणी पूरो कयां। इन टीम जो हिते जेको कमु करे रहिया आहियूं, अहिड़ा गाबाभाई बद्रू, टेक्निकल असिस्टेंट, पाणी पुरवठा site in charge, Shri Pithora पीर। त अहिड़ा गाबाभाई बद्रूनी जो सम्मान कला करे ऐं विनती करियां मनजीभाई खरेटनी खे कि अचे, साल थी एमनो स्वागत करिए। श्री मनजीभाई खरेट। અને જન પટાંગણ में पाण भव्य उत्सव उजवी रहिया आहियूं, अहिड़ी विशाल जॻह अने पिंड जी जॻह, तमामु सगवड़, त इन जॻह जा महंत चओ अहिड़ा। पुजारी बापा ऐं पैसल पे पेथल भाण मंदिर जा पुजारी थावादास बापू, त इन्ही जो पण सम्मान करियूं। त इन्ही जो सम्मान कंदा समूह लग्न समिति जा सदस्य अहिड़ा दामजी भाई बढ़िया। त इन्ही खे विनती करियां कि ये पिथौरा पे मंदिर जा महंत श्री थावादास बापू जो साल द्वारा सम्मान करिए। श्री दामजी भाई। बोलो पेथल भाण की, बोलो रामदेव जी भगवान की। નારાયણભાઈ છેલ્લા બહુ વર્ષથી પાયા કલાકાર, પાए समाज जो हिकिड़ो रत्न चवासीं कि इन जी गायकी में जेको ताक़त आहे, ई ताक़त थी पाण माणे झूमे उठूं। अहिड़ी ताक़त धराईंदड़ नारायण भाई जयपाल। त गे वक़्त पण पाण खे लग्न गीत जो लाभ ॾिना हुआ, सेवा ॾिना हुआ, हेवर पण पाण खे सेवा ॾिना हुआ अने पंहिंजे घरे प्रसंग करियूं अने बोलायूं ने समय अनुकूल वे त इन जी ना कॾहिं न वे अने ॿियो पण पाछड़थी पण की वांधो न वे। अहिड़ा सेवाभावी नारायण भाई नका 2 कलाक करे पाण जाणो था કે કેટલો જ્ઞેતા अहिड़ा नारायण भाई। हाणे जेको नारायण भाई जी शो में जेको पाण खे मौज अचे, मज़ा अचे, जो आनंद गिनो, इहो आनंद पाण खे लॻभॻि ॿिए किथे नहीं मिलंदो हुए। सौ खे आनंदित करिए था, भाव विभोर करिए, झूमे लाइ पाण खे मन थनघनाट करे, अहिड़ा महान कलाकार पाण जेके चई सघूं, अहिड़ा नारायण भाई जो सम्मान साहिब हेकला नो पर समूह लग्न समिति आख़िरी कंदी इन खे मिलंदी अने कुला खे पाण खे सेवा ॾीअं था। हिते साहिब आख़िरी राति ई गाता आहियां अने सवा जो सीधो हिते घर कहिड़ो थी ॾिठा न आहियां। सांझ जो 4 कलाक गाता, आख़िरी राति गाता अने सवा जो हिते। साहिब ही कंठ आहे, नरी जा असांजो सांझ जो वेरियो हूंदो, पण ही त वीरत चालू कयो आहे। त अहिड़ा नारायण भाई जो सम्मान कला करे प्रमुख श्री खे विनती करियां ऐं साथे हिननि जी टीम। पहले पंज होद्दार करे कने सम्मान अने पोइ समूह लग्न समिति जे सदस्य वञे होद्दार। पहले साहिब हिकिड़ी नवी पंहिंजे समाज खे प्रेरणा ॾियल करे हिकिड़ो नवो संगठन उभो थियो आहे, छेला 3 वरे थिया अने ई अखिल कच्छ जो थियो आहे कि कच्छ लेवले पाण मणी जी विचारधारा हिकिड़ी थिए, पाण मणे ए कयूं। मणी परगणे में पाण बेटी व्यवहार करियूं था, तमामु व्यवहार करियूं था, मात्र व्यवस्था जे भाग रूपे पाण परगणे जो भागला करेला आहियूं। त अहिड़ी संस्था जा प्रतिनिधित्व करिए था अहिड़ा अरविंद भाई लेहुआ, जेको हिन संस्था जा महामंत्री आहिनि। त इन खे नम्र विनती कि हीअ पण स्टेज ते अचे, जो स्थान ग्रहण करे। Speech त पाण वटि जेको जिला आरोग्य विभाग जा वड़ा GK general hospital जा पधारिया आहिनि, अहिड़ा भुज साहिबनि खे विनती करियां कि हिन प्रसंगे 2 मिनट उद्बोधन करिए। श्री भुज साहिब। लो, आप तो મને પગમાં થોડું ખાલી ચડી ગઈ છે, ખાલી ચડી ગઈ પગમાં. હા હા, અચ્છા. હા, સમગ્ર કચ્છ મેઘવંશી મારું વણકર સમાજના ઉગમણું બાજુ પરગમણુંનું આજે તેઓ દ્વારા આયોજિત 7મું સમૂહ લગ્ન મહોત્સવ આજે તુલસી વિવાહના દિવસે, દેવ દિવાળીના દિવસે યોજાયેલ છે. તે માટે સમાજના જે પ્રમુખશ્રી છે એ ભાઈ શ્રી શિવજીભાઈ મંગેરિયા સાહેબ, જેઓ પ્રોગ્રામનું સંચાલન કરી રહ્યા છે એવા ભાઈ શ્રી પ્રેમજીભાઈ મંગેરિયા, ગુરુકુળના પ્રમુખ દેવજીભાઈ સિજુ, સમગ્ર સમાજના આગેવાનો અમારા મનજીભાઈ ખરેડ કે જેઓ ઉત્સાહપૂર્વક છેલ્લા ઘણા દિવસોથી થનગની રહ્યા છે, અને અમારા આજના આપણા મુખ્ય મહેમાન એવા ડૉક્ટર પ્રેમકુમાર કન્નર સાહેબ કે જિલ્લાના મુખ્ય આરોગ્ય અધિકારી શ્રી છે, અને સામે મંચસ્થ બધા મહાનુભાવો અને સામે બેઠેલા સમાજના અગ્રણીઓ ગાભુભાઈ વણકર અને અન્ય અમારા મિત્રો કે જેઓને ખૂબ ખૂબ હું અભિનંદન આપું છું કે આજે સમૂહ લગ્નનું જે આયોજન કરેલ છે તેમાં એકતા, પ્રેમ અને સમાજ પ્રત્યે આપણી એકદમ ભાવના વધે છે અને આપણા જે યુવાન છોકરા છોકરીઓ છે તેઓના ઓછા ખર્ચમાં એકસાથે ઘણા બધા યુગલોના લગ્ન થઈ શકે છે. આ એક પ્રયોગ બહુ જ સારો છે અને ખૂબ જ પ્રશંસાપાત્ર છે. મિત્રો, આપ સૌ આજે લગ્નના માહોલમાં આનંદ ઉત્સાહ માટે ભેગા થયા છો, તો વધારે સમય નહીં લેતા એક માત્ર એક સંદેશો હું આપવા માગું છું કે અત્યારે જે સમાજમાં ડેન્ગુ જે ફેલાઈ ગયો છે, એ ડેન્ગુ જેઓ ખરેખર આમ જોઈએ તો લેબોરેટરીમાં ઘણા બધા દર્દીઓની તપાસ નેગેટિવ આવે છે અને જે પોઝિટિવ આવે છે એ ખરેખર ડેન્ગુ કે ડેન્ગુ જેવો તાવ છે, ખરેખર વાસ્તવિક ડેન્ગુ નથી. અને અઠવાડિયા 10 દિવસ પછી જ આપણે કહી શકીએ છીએ ખરેખર ડેન્ગુ હતો કે કેમ. તો જરા પણ ગભરાવા જેવું નથી. શાંતિથી તમારે આરામ કરવાનો છે, ઘરે પુષ્કળ પાણી પીવાનું છે અને પાતળી દાળ પીવાની છે, છાશ પીવાની છે, સાકરવાળું પાણી પીવાનું છે અને જો તાવ આવે તો સાદી એવી તાવની પેરાસિટામોલ, જે કાલપોલ, મેટાસિન, ક્રોસિન વગેરે પ્રકારની દવાઓ લેવાની છે. ડૉક્ટર સાહેબને ચોક્કસ બતાવવાનું છે. જો શરીરમાં લાલ લાલ દાણા દેખાય, ચાઠા થાય કે દાંત કે મોઢામાંથી લોહી નીકળે અને તાવના દિવસો અઠવાડિયા કે તેથી વધારે તાવ આવતો હોય અને મટતો ન હોય તો એવા કેસમાં, અને લોહી નીકળતું હોય શરીરમાંથી, પેશાબમાંથી, થૂકમાંથી, મોઢામાંથી, તો અને તો જ ડૉક્ટર સાહેબને બતાવવાની કે દાખલ થવાની જરૂર છે. બાકી જરાય ડરવા જેવું નથી અને આ રોગ પોતાની મેળે મટી જાય છે. અને હવે આપણે જે સ્વચ્છતા જે છે એ સ્વચ્છતા આપણે જાળવવાનું આપણે જ શરૂ કર્યું છે અને પાણીના ખાબોચિયા, સ્વચ્છ પાણી વગેરેમાં મચ્છરો ન થાય તે માટે આપણે જ આ રોગ માટે લડવાનું છે. તો આપણે જો આ રોગ સામે લડશું અને જો મચ્છરોની ઉપદ્રવ ન થાય એવી જગ્યાએ આપણે સ્વચ્છતા જાળવશું તો ચોક્કસ આ રોગ સામે આપણે લડી શકશું. અને આપણા ઘરમાં જ, ઘરના વાસણોમાં, પક્ષીઓના કુંડાઓમાં, એવી ઘણી બધી જગ્યાએ સ્વચ્છ પાણીઓ ભરાતા હોય છે, તેમને અઠવાડિયામાં 2 વાર લૂછીને ખાલી કરી અને ફરી પાછા જો ભરવામાં આવશે તો આ રોગ સામે આપણે ચોક્કસ રોગ પ્રતિકારક શક્તિ મેળવી શકશું અને રોગ થતો અટકાવી શકશું. મિત્રો, સૌ આજ આનંદનો, દેવ દિવાળીનો, તુલસી વિવાહનો આજે પ્રસંગ છે અને સમૂહ લગ્નમાં આપ સૌને ખૂબ ખૂબ અભિનંદન. અને મારે લાયક કોઈ પણ કામ હોય તો જણાવજો. અમારા પ્રતિનિધિ ભાઈ શ્રી મનજીભાઈ ખરેટ ખૂબ જ ઉત્સાહી અને આનંદી છે. અને તમને બધાને ખૂબ ખૂબ શુભેચ્છા. નમસ્કાર, ધન્યવાદ. ધન્યવાદ. इलेक्ट्रिशियन की नम्र विनती कि कन्या जे रूम में पंखा बंद, ગરમી પુષ્કળ आहे, એટલે મહેરબાની કરી પંખા ચાલુ કરીએ. પાયા એર કુલર પણ બંધ પયા આહિनि, એ પણ ચાલુ કરીએ. हिते पाण रखी आहे सगवड़, त सगवड़ जो लाभ मिणे खे मिलणो खपे, त એ પંખા તાત્કાલિક ચાલુ થी खपे, एयर कूलर પણ ચાલુ થીણ ખપે. પાण वटि जे विच में एकता मंच महामंत्री अरविंद भाई लेहुआ हिते पधारिया आहिनि, त इन जो शाल द्वारा सन्मान कयनि था। पंहिंजी समूह लग्न समिति जा सदस्य अने जेको रसोड़ो आखो संभाळे वेठा आहियूं, पाण निश्चित बनीने वेठा आहियूं। अहिड़ा वालजी भाई मकवाणानी खे नम्र विनती કે ઈ અચે અને અરવિંદભાઈની જો શાલથી સન્માન કરીએ, શ્રી વાલજીભાઈ. ત્યારબાદ વિનંતી કર્યા જિલ્લા આરોગ્ય અધિકારી અને પાંજા ચોવાજે, પાંજા જઈ ચોવાજે નો પાંજા અહીં ઈ ચોવાજે, એડા પ્રેમકુમાર કન્નર સાહેબની કે નમ્ર વિનંતી કે એ પણ પ્રસંગે ઉદ્બોધન કરીએ. એનથી પહેલા અહીંયાથી બહુ ના બોલાતો નિશાબેન લોચા અને ચંદ્રિકા મંગરિયા જતે વે બહુ સ્ટેજ છે, નિશા લોચા અને ચંદ્રિકા મંગરિયા. ધન્યવાદ. નમસ્કાર. आज पिथौरा पीर जे सानिध्य में समग्र वणकर समाज जो सातमું સમૂહ લગ્ન પ્રસંગે આજ સ્ટેજ મથે ઉપસ્થિત પાંજા કચ્છ જો ગૌરવ એડા સિવિલ સર્જન ભુજ સાહેબ, મોયા મિત્ર મંજીભાઈ, મંચસ્થ ધર્મગુરુ શ્રી, ही जेको समूह लग्न करे रहिया आहिनि अहिड़ी कमेटी जा प्रमुख श्री शिवजीभाई, प्रेमजीभाई, समस्त આયોજકો અને વણકર સમાજના ધુરંધર મહાનુભાવ અને આજે એડી વડી સંખ્યા में આવેલા સમસ્ત વણકર સમાજના ભાઈઓ બહેનો અને જેના જે જે જેના કરે પા ભેરા થયા આહિयूं એડા નવ દંપતી, आज जो समूह लग्न जेको कार्यक्रम है पा हिकिड़े समाज लाइ करे पंहिंजो समाज जेको आर्थिक रीते कीअं पगभर थी अने किथे किथे पा समाज लाइ करे आर्थिक बचत करे सघो, इन जे भाग रूपे समग्र वणकर समाज जे आयोजक अने समस्त वणकर समाज खे आउं अभिनंदन ॾियां थो। पाके ख़बर है पा वर्षों जेको आर्थिक रीते पंहिंजी परिस्थिति नबड़ी रही है, भूकंप पुठियां पाके ॾाढो महिरबान थियो, तंहिं पुठियां पाण पगभर थिया आहियूं, त अॼु पण पंहिंजे समाज में ख़ासि शिक्षण वधे, शिक्षण ते पाण वधारे ध्यानु ॾियूं, पंहिंजो दीकरियूं ख़ासि भणे अने पाया आंबेडकर साहेब चई विया आहिनि કે પાણ શિક્ષિત થીબો તો પાણ અॻियां वधबो, તો જ પાણ સંગઠિત થઈ શકબો, પાંજી એકતા થींदी તો જ પાંજે સમાજ लाइ की करे सकबो। તો આજ જે ખાસ પ્રસંગ में દરેક આજ વણકર સમાજ જે દરેક મહાનુભાવ કે हिकिड़ो आउं अपील करियां थो કે પાણ ખાસ પાંજે છોકરે खे भणायूं अने खास करे पंहिंजी दीकरीअ खे भणायूं। કારણ કે દીકરી એ ત્રે ઘર કે ઉદ્ધાર કરે દો, કારણ કે એ દીકરી સશક્ત હૂંદી, દીકરી પગભર હૂંદી તો પાંએ સમાજ લા કરી ઈ ત્રે જણા ત્રે પેઢીએ કે તૈયાર કેંદી। તેનલા કરે અજ પા ઘણે વાર કોરથી કે પાંએ ગામ में 8મી સુધી સ્કૂલ વે તો પાંએ દીકરી કે જો હાણે તો કે ભણે જરૂર નહીં, આયો બે ગામ में નહીં હલે। તો એડો અञा પણ પાંએ સમાજ में વિચારસરણી હે તો પા ઈ વિચારસરણી મેંથી બહાર અચો, પા ભણદાસી સમજ અચીંદી અને બાબા સાહેબ પાંકે બંધારણ में અધિકાર દેના હોય તો પા ઉચ્ચ કક્ષાએ નોકરી અને સારી જગ્યાએ વેપાર વાણિજ્ય કરી શકબો। પણ ભણબો ન તો પામે ગણતર નહીં છે, સમજ નહીં છે। તો અજ્ય પ્રસંગ में દરેક વણકર સમાજ છે મહાનુભાવે કે વિનંતી કે અહીં આયા જો કોઈ છોકરા છોકરી કે ભણે જો ખાસ ભાર દેવ। અજ્જો પ્રસંગે ખાસ નવ દંપતી ઉની કે આશીર્વાદ દીવતા ખાસ આશાई आरोग्य जी लगती अज असी कैंप के आयूं। इनमें अज तमाम नव दंपति एनी जो लोही जो परीक्षण करे अने उन जो ब्लड ग्रुपिंग कयो है, भविष्य में इनके कोर ध्यान रखणो खपे। इन जी समझ असां आरोग्य जा कर्मचारी ॾींदा। लोही जो परीक्षण एतिरे लाइ करे कि भविष्य में जैर प्रेगनेंसी रहे त्यार पाके हेवरथी कोर ध्यान रखणो खपे। एनला करे अज इन जो હિમોગ્લોબિન પણ ટેસ્ટ કરીબો, બ્લડ ગ્રુપિંગ પણ ટેસ્ટ કરીબો, સાથે સાથે ફેમિલી પ્લાનિંગ जी સમજણ પણ ॾिनी जीए। કારણ કે પા અજકાલ નેર્યું તા વિયા થઈએ 12 મહિના में છોકરો અચી વञे અને એની બે કે પે કે સમજણ જ ન હોય અને પોએ પા ॾिसो था पाए समाज में छॾ वधी वई, पोइ चवंदा भनिया न बोए तो भने नथा। इन जो कारण वे કે પાકે એની કે ટાઈમ ॾियणो खपे। टाइम ॾियण लाइ करे ओछा में ओछा 2 वरे पुठियां छोकिरा थिए। अहिड़ो दरेक नव दंपति खे अपील है, ख़ासि पिंड हिकिड़े ॿिए खे सम्झे, समझंदा त समझ अचींदी, समझ अचींदी त अंडरस्टैंडिंग थींदी त पाण जेको छॾ थिए थी पंहिंजे समाज में इहो ओछी थिए। त ख़ासि अॼु जेको नव दंपति उन खे अपील करियूं था आरोग्य विभाग तरफ़ कि पिंड सशक्त थिए, समझ थिए, पिंड खे एक माता तरीके अथवा तो पिता तरीके पाण जेको पात्रता आहे उहो ज़हर पाण में अचे त्यां सुधी संतान प्राप्त न करीए, एनी अपील है। साथे साथे ही जेको नवी छोकिरियूं आहिनि, घणी बार पहिरीं उनखे ख़बर नथी वे पिंड के आरोग्य जी मोए शरीर में कोर फेरफार थी रहिया आहिनि, किन रीते मूंखे ध्यानु रखणो खपे। कारण के सगर्भा अवस्था में पाण हेवर नेरियूं त 53 बहिनूं कच्छ में गया वर्षे मरी वियूं। हिन वरे पण पाण नेरियूं त 20 बहिनूं अहिड़ियूं आहिनि जेको सुवाड़ में मरी वियूं। त पाण अणसमझ जे कारण ही मरण थी रहिया आहिनि। ई अटकेला करे नव दंपति खे विनंती आहे कि पंहिंजो शरीर स्वस्थ हूंदो त पंहिंजो संतान पण तंदुरुस्त जनमंदो। घणी बार पाण खे ईअं थी कि मोए छोकिरा भणे नथा, भणे जा ढ आहीं कुला त कोराई ध्यानु न ॾिए। ज़हर बच्चो पंहिंजो पंहिंजे पिंड जी बहिन जी पात्रता हुअणी खपे, भाई जी पात्रता हुअणी खपे। इन लाइ करे ॿो वरे पाण सशक्त मानसिक रीते थियणो खपे। इन पुठियां पण ज़हर प्रेगनेंसी रहे थी तेर पण पाण पहिला 3 महीना जेको फोलिक एसिड सारो खुराक खाराइणो खपे। ज़हर मगज जो विकास थिए थो, बच्चे जो विकास पेट में पहिला 3 महीना थी वञे अने जो पाण समझ न हुए न पाण ई फोलिक एसिड जहिड़ो टेबलेट अने खुराक न ॾिनो त इन जो मगज जो विकास पोइ कॾहिं पण नथो थिए। त इन लाइ करे बहु ज़रूरी आहे पाण बहिने खे ख़ासि सम्झे जो आहे जेको नव दंपति पायूं कन्याऊं आहिनि उन खे विनंती कि ही जेको सरकार असांजी आशा बहिन है, नर्स बहिन है, हिन वटि वञो ई लोह तत्व जी गोरी ॾिए। કારણ કે 50% અहिड़ी બહેनूं हुई जंहिंखे ई लोही जी खामी हुए थी, इन जे कारणे घणे वधे समस्या थी थी। पाण नेरियूं था अॼुकल्ह કે બેને કે જેકો સમસ્યા थी थी, जो एतिरो ध्यानु रखे त ई तंदुरुस्ती रहे અને એની જે બચ્ચા પણ તંદુરસ્ત થઈએ, સમજણવાળા થઈએ, ઉચ્ચ કક્ષા જી જેકો બાળક પેદા થઈએ અને એ પાંહે સમાજ જો નેક્સ્ટ જનરેશન હે એ પણ हिकिड़ो સશક્ત અને हिकिड़ा એવા બુદ્ધિવાદી પેદા બચ્ચા થઈએ। એન લાइ करे પાण અॼु સંકલ્પ गिने जो है त अॼु जेको वणकर समाज, સમગ્ર વણકર સમાજ કે અપીલ है કે આરોગ્ય जी રીતે પાણ વિચાર્યું અને જ્યારે પણ આકે જરૂર પે આરોગ્ય લગતી કોઈ પણ સમસ્યા આવે હોય તો મોયો નંબર મણી વટે આવે અને ઓલવેઝ યાદ કરી જા। કોઈ પણ આર્થિક રીતે જેકો મેડિકલ જો બોજો અચે તો પાકે દવા જો બોજો અચે તો એ દૂર કરેલા અसीं वेठा आहियूं। તો સમસ્ત સમાજ કે વિનંતી है કે કોઈ પણ અहिड़ी જો પરિસ્થિતિ પા કર્યું કે ભગવાન અहिड़ी કંहिंखे પરિસ્થિતિ ન દે, પણ અहिड़ी थिए તો ઓલવેઝ યાદ કરી જા, ऐं આ સાથે જ અહીંયા અॼु વણકર સમાજ અસાંखे हिते बुलायो, ખાસ અसीं કેમ્પ કયાसीं અને हिते असांजो સન્માન कयो, તો સમગ્ર વણકર સમાજ જો હું આભારી અહીંયા અને હંમેશા આરોગ્ય લગતી કોઈ પણ સમસ્યા હોય તો આ સાથે જ અહીંયા ઘણા મુજા જૂના મિત્ર અહીં હોસ્ટેલમાં અસીં ભણ્યા આહિयूं, હું પણ આજ યાદગીરી અચી વઈ। ઘણા જૂના મિત્ર મળીને બહુ આનંદ થયો અને સન્માન કયો અને તે બોલાયો તે બદલ એ આયોજક જો ખૂબ ખૂબ આભાર। Thank you. ધન્યવાદ સાહેબજી, બહુ સરસ વાત ક્યાં આરોગ્યલક્ષી અને સમાજ में શિક્ષણ જો પ્રમાણ વધે એના માટે જો સૂચન ક્યાં। ધન્યવાદ સાહેબ। અગળી સૂચના આવી है કે જમે જો શરૂ થઈ ગયું હોય તો સમયાંતરે એ જમે જો તરફ વણી શકો હતા અને કન્યા પક્ષ બો અને કુમાર પક્ષ ત્રે, જેને કે પણ જમે જો અલગ વ્યવસ્થા રખી में આવી है તો એ પણ જમે જા કૂપન ગણીને મને અને એ કૂપન તે રજૂ કરે અને એની કે પણ જમે જે અલગ વ્યવસ્થા है તે જમેલા વણી શકે હતા। એનથી પહેલા પાંચ સમાજ જેકો સરપંચ અહીં ભુજોડી જા લક્ષ્મીબેન ગાભુભાઈ મંગરિયા, કુકમા જા સરપંચ શ્રી કંકુબેન અમૃતલાલ વણકર, બરદિયા જા સરપંચ શ્રી ઉષાબેન હરેશભાઈ મકવાણા અને ખારીરોજ સરપંચ શ્રીમતી પૂરબાઈ રવિલાલ બડિયા જે તેમે સ્ટેજ તે સ્થાન ગ્રહણ કરીએ અને ફરીથી બહુ છોકરીઓ કે વિનંતી કર્યા તો નિશા લોંચા અને ચંદ્રિકા મંગરિયા બસ સ્ટેજ તે છે। અને પા એ જેકો મહાભગીરથ કાર્ય કરી રહ્યા છે, તમામ વ્યક્તિએ જો સહયોગ મળી રહ્યો હોય તદે આજ એ કાર્ય ફળશ્રુતિ તરફ આગળ વધી રહ્યા છે। તો તમામ પરિવાર જે ફંડ જો જેકો સમાજ ફંડ પા નક્કી કયો हिकिड़ी જોર તે 100 રૂપિયા, તો એ તમામ મળે पंहिंजो ફંડ જમા કરીએ અને એ ફંડ पंहिंजे ગામ जी કારોબારી સભ્ય વટે જમા કરાઈએ, જેથી પાકે ખબર પए કે हिन ગામ में પાંજી સમાજ જूं કેટલું જોડું આहिनि। એટલે મહેરબાની કરી મણી કારોબારી સભ્ય કે પણ વિનંતી है, સમાજ જે જ્ઞાતિ બંધુએ કે પણ નમ્ર વિનંતી है કે पंहिंजे જોડ જો સમાજ ફાળો पंहिंजे ગામ जी કારોબારી સભ્ય વટે જમા કરાઈએ। પા લેક્ચર જો દौर આગળ વધાયું તો અहिड़ा જ पंहिंजा हिकिड़ा રાજકોટ થી ખાસ पंहिंजे કાર્યક્રમ में ઉપસ્થિત રહ્યા આहिनि, अहिड़ा સિનિયર એકાઉન્ટન્ટ સાહેબ શ્રી મંજીભાઈ ચંદે સાહેબ, તેની કે નમ્ર વિનંતી કે એ અચે અને ઉદ્બોધન કરીએ। શ્રી ચંદે સાહેબ। ધન્યવાદ, આભાર સાહેબ। આજો પહેલાં તો હું કચ્છ મેઘવસી મારું વણકર સમાજ ઉગમણું પરમણું સાતમું સમૂહ લગ્ન સમિતિ જો આ ખૂબ ખૂબ આભારી અહીંયા કે મુકે ખાસ આમંત્રણ દઈને મેં આવ્યો અને આજે। સમક્ષ આઉં આજે હાજર અહીંયા અને ખાસ એને પ્રસંગ જો આનંદ ગનેલા એન્જોય કરેલા કરે આ સ્પેશિયલ ખાસ રાજકોટથી આવ્યો અહીંયા. તો એન સમિતિ જો આ ખૂબ ખૂબ આભારી અહીંયા. અને બે એકડી ગાલ કર્યા કે સમાજ જે માટે મારવાડા સમાજ ખાસ જો કોઈ જે આ ખાસ ગાલ કર્યા તો આ લગભગ 45થી 50 વર્ષથી પરિચિત મેં અહીંયા, એટલે કોઈ જે માટે આ નવી વ્યક્તિ નહીં આ. એટલે એ મુજે માટે એટલે બહુ ખુશીજી ગાલ હે. ખાસ કરીને ભુજોડી, સરલી એડા સારા સારા ગામે એની સાથે બહુ વ્યવસ્થિત પરિચિત અહીંયા. તો આજે સારે પ્રસંગ મેં મુકે ખાસ કરીને આ જેડો ત્યાં એન્ટર થયો છે, અંદર આવ્યો છે દેવજીભાઈ મારું આ દેવજીભાઈ મંગરિયા જોડે મુજા ખાસ જૂના મિત્ર, એની જોડે મુલાકાત કરે અને આ સરસ મજા જો આ જો પ્રસંગો આ જો ખાસ A to Z જો સર્વિસ કરો કરો આય કરો કરો પ્રસંગ તે બની રહ્યો હે, કેની રીતે આયોજન હે એની જે આખી વ્યવસ્થિત માહિતી ગળવા મુકે બહુ ખુશી થઈ કે પાંજે સમાજને ખાસ કરીને સમય પ્રમાણે બહુ ફેરફાર જરૂરી છે અને એ ફેરફાર આવ ખાસ દેસી શક્યો છે. એટલે ખાસ કરીને દેવજીભાઈ જો ખૂબ ખૂબ આભાર કે મુકે તે આમંત્રિત કરે અને હી મેળે લાહો મુકે જો કો મળ્યો, એટલે બહુ ખુશી થઈ કે પાંજે સમાજ મેં કેટલી પ્રગતિ થઈ રહી છે. આવ દેસા તો કે ખાલી એજ્યુકેશન ન એજ્યુકેશન में તો પ્રગતિ આવી છે મારવાડા સમાજ में, સાથે સાથે ઘણી બધી પ્રગતિ આવ દેસી શકા તો અને સમય પ્રમાણે એ બહુ જરૂરી છે. દરેક પ્રકારની પ્રગતિ જરૂરી છે, એ કોઈ આર્થિક હોય કે કોઈ પણ વે, ધાર્મિક વે કે કોઈ પણ પ્રગતિ વે, તો એ પ્રગતિ એ તે થઈ રહી છે અને આ દેસી રહ્યો અહીંયા, એટલે મુકે બહુ ખુશી થઈ છે. ખાસ કરીને નવ દંપતીએ કે અસાં શુભાશીષ આશીર્વાદ અને મુકે તે સમિતિ જેકો આમંત્રિત કરે એના કારણે સમિતિ જો આમ ખૂબ આભારી અહીંયા. ધન્યવાદ. ધન્યવાદ સાહેબ. કુકમા પ્રાથમિક આરોગ્ય કેન્દ્ર જા અધિકારી શ્રી પરમાર સાહેબ તે પાવટે પધાર્યા આવી, તો એની જો પણ મેડિકલ કેમ્પ મેં સેવા દી હતા. ગઈકાલે જ અચી વ્યા કે સાહેબ કોર સેવા ખપતી. તાલુકા જા અધિકારી એડા તાલુકા જા અધિકારી પા વચ में आया में તો એની સન્માન તો ઘણું ખબર ને સાહેબ. તો એડા તાલુકા જા અધિકારી આરોગ્ય અધિકારી શ્રી પરમાર સાહેબની સન્માન કરતા આરોગ્ય ટીમ છે જ માળું મનજીભાઈ ખરે. જમે જો પાછળ ચાલુ હોય કન્યાએ કે અને કુમારે કે અલગ વ્યવસ્થા જમેજી કરી આવીએ, તો એ ત્યાંથી સ્ટેજ જે બાજુ મજાની ગેટ રખેલું હોય એના કરે ખાસ કન્યા અને કુમાર સ્ટેજ જે મુંહથી જમણી બાજુ ત્યાંથી રાખ્યું હોય, તો કુમાર અને કન્યા વરરાજા અને એ ત્યાંથી જમેલા બની શકે હતા. એની જે વ્યવસ્થા તે અલગ કરીને આવીએ, તો એમને એને ભોજન ગ્રહણ કરીએ. આમ તમામ કન્યા અને તમામ કુમારે માટે લગ્ન નોંધણી જા ફોર્મ અચેતા, તો એનમે સહી કરી દઈએ, તો એ મહેરબાની કરે સહી કરી જાય તો ਅਸੀਂ આપકે લગ્ન નોંધણી જો દાખલો તાત્કાલિક પહોંચાઈ શકો. તો પાંજો કાર્યક્રમ અગિયાર હલાયું અને હી એટલો વડો ભગીરથ કાર્ય સાહેબ વાતથી નહોતું થયે, વિચારથી એ કમજી શરૂઆત થઈ હતી, પણ વિચાર સાથે ઘણો બધો પુરુષાર્થ ખપેતો અને એ પુરુષાર્થથી હી કંપા અજ અંજો લાભો અનુભવ કરી રહ્યા અને તમામ દાતાએ જો સહયોગ મળ્યો હોય તડે પા અજ હી પ્રોગ્રામ સારો કરી શક્યા આહિयूं. તો દાતાએ જા આભાર મનવું જ ખપે. દાતા તો હી પ્રોગ્રામ હે. દાતા પા માથે એટલા બધા વર્ષ્યા આહિनि કે હી પા પ્રોગ્રામ એટલો ભવ્ય રીતે આયોજન કરી રહ્યા આહિयूं. સુંદર રીતે વ્યવસ્થા, દરેક વ્યક્તિ અનુશાસન में રહે અને પેન પેન જો કમ કરી રહ્યો હોય તો ઈ તો તમામ દાતા જો આભાર. અને દાતાજી યાદી પણ ત્યાંથી પણ રજૂ કેવું કે દાતા કેટલા નનાયા. तमामु दाताउनि जो सहयोग मिलियो आहे, तॾहिं जन कम में पक सफलता मिली आहे। त निशा बहन खे निशा लोचा चां ख़ाली बहन न चाहियो वर, त हिन खे विनती की ही पण कल हिकिड़ी पहल कई हुई साहिब की हिन फेरे पाके स्टेज ते पंहिंजी कन्या खे पिणु खणी अचिणो आहे। ई पण बोले पंहिंजे प्रोग्राम में पंहिंजी बायूं नहीं अचे त किथे अची वेंदियूं। એટલે हेवरथी थोड़ीक शुरुआत आहे, नेक्स्ट टाइम पाण खे विशेष जवाबदारी ॾिबो। સ્વર્ગ નિવાસી આલાભાઈ જખુભાઈ મંગરિયા, સ્વર્ગ નિવાસી પ્રેમભાઈ આલાભાઈ મંગરિયા હસ્તે શ્રી શિવજીભાઈ આલાભાઈ મંગરિયા ભુજોડી રૂપિયા 51,000। ચિરંજીવી સન્ની, ગીતા, વંદના, અવની હસ્તે ભાનુબેન તથા દેવજીભાઈ ડાયાભાઈ મકવાણા, તામલ ભગત પરિવાર, બળદિયા 25,555। શ્રી વસ્તાભાઈ વલ્લુભાઈ કોશરાણી, સ્વર્ગ નિવાસી લક્ષ્મીબેન વસ્તાભાઈ કોશરાણી, સ્વર્ગ નિવાસી પ્રેમજીભાઈ વસ્તાભાઈ કોશરાણી હસ્તે આલારામભાઈ અને દેવેનભાઈ ગાંધીધામ 21,000। સ્વર્ગ નિવાસી શ્રી હરજીભાઈ હીરાભાઈ ભગત, ગામ કોટાય 21,000, હરજી ભગત પરિવાર। સ્વર્ગ નિવાસી સુમલબેન વેલજીભાઈ જયપાર હસ્તે શ્રીમતી શ્રી પ્રેમજીભાઈ વેલજીભાઈ જયપાર, પ્રમુખ ભુજ શહેર મારુ સમાજ, લાલજી પ્રેમજી જયપાર, ભચીબેન પ્રેમજી જયપાર, ભુજ રૂપિયા 21,000। સ્વર્ગ નિવાસી કેસરબેન ઉમરસિંહભાઈ પરમાર, સ્વર્ગ નિવાસી ખેતભાઈ ખેંગારભાઈ મેરિયા હસ્તે અખંડ સૌભાગ્ય દીપાબેન જગદીશભાઈ પરમાર, ભુજ હાલે મિર્જાપર રૂપિયા 16,500। શ્રી જગાભાઈ બુધાભાઈ બુચિયા, શ્રીમતી વાલભાઈ જગાભાઈ બુચિયા હસ્તે પૂજાભાઈ પોજાભાઈ ગોવિંદ પ્રેમજી સિરાચા રૂપિયા 16,151। સ્વર્ગ નિવાસી મઘીભાઈ ઉઘાભાઈ લોંચા તથા સ્વર્ગ નિવાસી ઉઘાભાઈ ભીમાભાઈ લોંચા હસ્તે હરિ મંજી કરસન પચાણ બાબુ, ગામ ખારોઈ રૂપિયા 15,151। સ્વર્ગ નિવાસી પાબાબાઈ તથા સ્વર્ગ નિવાસી લક્ષ્મીબેન હસ્તે શ્રીમતી વાલુબેન ભરતભાઈ બડગા, બળદિયા હાલે ભુજ 11,543। સ્વર્ગ નિવાસી રૂપાભાઈ શામજીભાઈ પાયણ, ગંગા સ્વરૂપ લક્ષ્મીબેન રૂપાભાઈ પાયણ હસ્તે પુત્રો ગોવિંદ, વિનોદભાઈ, જસાભાઈ અને શિવજીભાઈ કુકમા રૂપિયા 11,151। અખંડ સૌભાગ્ય ડાઈબેન પ્રેમજીભાઈ વેલજી ભગત હસ્તે શિલ્પ ગુરુ પરિવાર ભુજોડી રૂપિયા 11,111। સ્વર્ગ નિવાસી સામાબેન ગોવાભાઈ મંગરિયા, સ્વર્ગ નિવાસી ગોવાભાઈ આશાભાઈ મંગરિયા હસ્તે વિરમભાઈ પ્રેમજી નરસિંહ દિનેશ, ગામ ભુજોડી 11,111। સ્વર્ગ નિવાસી નારાયણભાઈ કાનજીભાઈ ગુડાર, ગંગા સ્વરૂપ બચીબેન નારાયણભાઈ ગુડાર હસ્તે રામજીભાઈ નારાયણભાઈ ગુડાર, ગામ ભારતનગર ગાંધીધામ રૂપિયા 11,111। શ્રીમતી કમલાબેન ગોપાલ રામજી બડગા મકવાણા હસ્તે દીપક કુમાર, નીતિન કુમાર, કુલદીપ કુમાર, બળદિયા હાલે ગાંધીધામ રૂપિયા 11,111। અખંડ સૌભાગ્ય માનભાઈ કમાભાઈ બડગા, શ્રી કમાભાઈ પેથાભાઈ બડગા હસ્તે શ્રી વાલજીભાઈ કમાભાઈ બડગા પરિવાર રૂપિયા 11,111। સ્વર્ગ નિવાસી મંજીભાઈ પૂજાભાઈ બડગા, સ્વર્ગ નિવાસી ઈશ્વરભાઈ રામજીભાઈ બડગા હસ્તે પરેશ મંજી, વિકાસ ઈશ્વર અને રામજી પૂંજા બડગા પરિવાર, બળદિયા હાલે ગાંધીધામ રૂપિયા 11,111। સ્વર્ગ નિવાસી જીવાભાઈ પૂજાભાઈ લોંચા હસ્તે પૂજાભાઈ શામજીભાઈ લોંચા, કેપીટી નિવૃત્ત કર્મચારી, આદિપુર 11,111। સ્વર્ગ નિવાસી ખેતાભાઈ માલાભાઈ જેપાર, સ્વર્ગ નિવાસી નરસિંહભાઈ કેશવજીભાઈ જેપાર હસ્તે કેશવજી ખેતાભાઈ જેપાર ગામ નાગોર રૂપિયા 11,051. શ્રી કુમારભાઈ કારાભાઈ મંગરિયા અખંડ સૌભાગ્ય સામાબેન સુમારભાઈ મંગરિયા હસ્તે પેઇન્ટર કિશન ગામ ભુજોડી 11,051. સ્વર્ગ નિવાસી ભોજાભાઈ કાનાભાઈ ભાટિયા સ્વર્ગ નિવાસી સુમારભાઈ કાનાભાઈ ભાટિયા હસ્તે રાજાભાઈ સુમારભાઈ ભાટિયા ગામ ભુજોડી રૂપિયા 11,000. શ્રીમતી કેસરબેન ભીમજીભાઈ ખરેટ શ્રી ભીમજીભાઈ વેલજીભાઈ ખરેટ હસ્તે હોટલ શિલ્પગ્રામ સંસ્કૃતિ હેન્ડીક્રાફ્ટ ભુજોડી 11,000. ગંગા સ્વરૂપ જીવાબેન આત્મારામ કુદેચા સ્વર્ગ નિવાસી આલારામ સાંગાભાઈ કુદેચા હસ્તે શ્રી ડાયાલાલ કુદેચા ગામ ભુજોડી રૂપિયા 11,000. સ્વર્ગ નિવાસી હમીરભાઈ માંડણભાઈ મંગરિયા સ્વર્ગ નિવાસી સામાબેન હમીરભાઈ મંગરિયા હસ્તે શ્રી મુરજીભાઈ હમીરભાઈ મંગરિયા ગામ ભુજોડી 11,000. અખંડ સૌભાગ્ય દેવલબેન ડાયાભાઈ મંગરિયા શ્રી ડાયાભાઈ આલારામભાઈ મંગરિયા સંત કબીર એવોર્ડ વિજેતા ગામ ભુજોડી 11,000. શ્રી નામોરીભાઈ મંજીભાઈ સીજુ શ્રીમતી ગૌરીબેન નામોરીભાઈ સીજુ હસ્તે ટાભાણી હેન્ડલૂમ ભુજોડી 11,000. સ્વર્ગ નિવાસી ડાઈબેન વેલજીભાઈ જેપાર સ્વર્ગ નિવાસી વેલજીભાઈ વિરમભાઈ જેપાર હસ્તે બચુભાઈ વેલજીભાઈ જેપાર ગામ નાગોર 11,000. સ્વર્ગ નિવાસી પરબતભાઈ વિરમભાઈ લોંચા સ્વર્ગ નિવાસી પાલીબેન પર્વતભાઈ લોંચા સ્વર્ગ નિવાસી સોનાબેન પરબતભાઈ લોંચા હસ્તે પર્વતભાઈ લોંચા પરિવાર ખારોઈ રૂપિયા 11,000. સ્વર્ગ નિવાસી કાનભાઈ પરબતભાઈ સીજુ સ્વર્ગ નિવાસી પરબતભાઈ ખેતાભાઈ સીજુ હસ્તે શ્રી વિરમભાઈ પરબતભાઈ સીજુ ગામ ભુજોડી 11,000. સ્વર્ગ નિવાસી ડોસાભાઈ લખુભાઈ લોંચાણી ગંગા સ્વરૂપ ઉમરાબેન ડોસાભાઈ લોંચાણી હસ્તે અમૃતલાલ અને શંકરલાલ ગામ અંજાર 11,000. શ્રી કાનજીભાઈ વેલજીભાઈ લોંચાણી અખંડ સૌભાગ્ય કાંતાબેન કાનજીભાઈ લોંચાણી હસ્તે અલગ રોલ લાઇન્સ અંજાર રૂપિયા 11,000. અખંડ સૌભાગ્ય હીરોબેન કરમસીભાઈ ખોખર સ્વર્ગ નિવાસી લક્ષ્મીબેન કરમસીભાઈ ખોખર હસ્તે નારાયણ કરમસી બાબુલાલ કરમસી ગામ અંજાર રૂપિયા 11,000. શ્રી મેઘજીભાઈ જગાભાઈ સંજોટ ચિરંજીવી વિક્રમ મોહનભાઈ સંજોટ હસ્તે મોહન મેઘજીભાઈ સંજોટ અંજાર 11,100. અખંડ સૌભાગ્ય ગંગાબેન યોગેશભાઈ લોંચાણી શ્રી યોગેશભાઈ રામજીભાઈ લોંચાણી હસ્તે પુત્રો નંદકિશોર તથા આનંદ ગામ અંજાર રૂપિયા 11,000. સ્વર્ગ નિવાસી રતનબેન કાનજીભાઈ લોંચાણી શ્રી કાનજી રામજી લોંચાણી હસ્તે કિશન કાનજી તથા નીતિન કાનજી ગામ અંજાર રૂપિયા 11,000. સ્વર્ગ નિવાસી અર્જણભાઈ દાનાભાઈ જેપાર ગંગા સ્વરૂપ અમાબેન અર્જણભાઈ જેપા હસ્તે પૂનમભાઈ જેપાર મોટા વરનોરા રૂપિયા 11,000. અખંડ સૌભાગ્ય અજીબેન હાજાભાઈ જેપાર શ્રી હાજાભાઈ તેજાભાઈ જેપાર ગામ મોટા વરનોરા રૂપિયા 11,100. શ્રી હરજીભાઈ માયાભાઈ બડગા અખંડ સૌભાગ્ય રામીબેન હિરજીભાઈ બડગા હસ્તે પુત્રો વિજય અને કલ્પેશ બિદડા 11,000. અખંડ સૌભાગ્ય જસોદાબેન ભોજાભાઈ ગુડાર શ્રી ભોજાભાઈ જખુભાઈ ગુડાર ગામ જાંબુડી 11,000. સ્વર્ગ નિવાસી રામજીભાઈ પરબતભાઈ જેપાર સ્વર્ગ નિવાસી નાનજીભાઈ પરબતભાઈ જેપાર હસ્તે પુત્રો ભરત દિનેશ રાજેશ ગામ બચાવ રૂપિયા 11,000. અખંડ સૌભાગ્ય રાજીબેન રતનસિંહ બુચિયા શ્રી રતનસિંહ વેરસીભાઈ બુચિયા હસ્તે દેવજી રતનસિંહ બુચિયા આઈએફઆરસી દિલ્હી બળદિયા રૂપિયા 11,000. અનસુયાબા ઘનશ્યામસિંહ ચૌહાણ સરપંચ શ્રી સિરાજા દશરથબા નટુબા ચૌહાણ પ્રમુખ શ્રી મુંદ્રા ગામ સિરાજા રૂપિયા 11,000. શ્રી માલુભા લાગુભા ચૌહાણ શ્રી ગુલાબસિંહ માલુભા ચૌહાણ ગામ સિરાજા રૂપિયા 11,000. શ્રી શિવુભા માગુભા ચૌહાણ ગામ સિરાજા રૂપિયા 11,000. Shrimati Kankuben Amritlal Vankar, સરપંચ શ્રી શ્રી કુકમા, ઉપપ્રમુખ શ્રી કચ્છ જિલ્લા પંચાયત સંગઠન, સહમંત્રી શ્રી ભુજ તાલુકા સરપંચ સંગઠન, રાષ્ટ્રીય એવોર્ડ વિજેતા, ગામ કુકમા, રૂપિયા 7,777. અખંડ સૌભાગ્ય દાહીબેન લધુભાઈ પડિયાર, હસ્તે લઘુભાઈ દેવજીભાઈ પડિયાર, ગામ કંઠરાઈ. સન્માન થઈ રહ્યું એની જો. ધન્યવાદ હરિભાઈ કે તમે અમારી વચ્ચે આવ્યા, અમારી સમાજના પ્રસંગમાં હાજરી આપી. ધન્યવાદ. નમ્ર વિનંતી કર્યું હરિભાઈની કે પાંજે હેન પ્રસંગ કે અનુરૂપ ઉદ્બોધન કરીએ. શ્રી હરિભાઈ જાટિયા. આજે આ સાતમું સમૂહ લગ્ન જ્યારે થઈ રહ્યો છે શ્રી કચ્છ મેઘવસી મારું વણકર સમાજ, ત્યારે આજે જે નવ દંપતી એના જીવનના પ્રાંગણ કરશે તેમને સૌને આપણે આશીર્વાદ આપીએ કે એમનું જીવન સુખમય અને સારી રીતે પસાર થાય. અને આવા જ્યારે સામૂહિક લગ્ન હોય ત્યારે આપ સૌ અહીં આવી અમારો જે સન્માન કર્યો એ બદલ પ્રમુખશ્રી અને આખી ટીમનું હું પણ આભાર માનું છું. કારણ કે હમણાં જ ભાઈ પ્રેમજીભાઈ વાત કરી કે આ વિસ્તારનું હું પ્રતિનિધિત્વ 10-10 વર્ષથી કરું છું. આ પ્રજાએ મને 10-10 વર્ષ જ્યારે મત આપ્યા છે ત્યારે હું બાંધકામ સમિતિમાં હતો, એટલે કારોબારી મેમ્બર છું. અને આ સમાજનું હંમેશા અમે ઋણી એટલે છીએ કે નાનું હોય કે મોટું હોય યાદ કરે, અમે હાજરી અને હાજર હોઈએ તો 100% આપીએ. અને આપવાની વાત તો એવો છે કે કુદરતે આપ્યો હોય તો ફૂલની પાંખડી એ આપવી એ અમારે ફરજમાં આવે છે, એમાં અમે કોઈ ઋણ કરતા નથી. અને આપ જ્યારે અહીં બોલાવી અને મારું સન્માન કર્યો ત્યારે આપ સરસ સમાજનો ખૂબ ખૂબ આભાર અને નવ જુગલોને અમારા તરફથી ખૂબ ખૂબ અભિનંદન, આભાર. બોલો ભારત માતા કી જય. तमाम कन्या के नम्र विनती साहब, वो हथ जोड़े विनती करियो था कि मेहरबानी करे पांजे हिन कार्यक्रम में समय के जराक मान दे, समय साचवे अने भोजन कक्ष में तमाम कन्याओं भोजन करेला पहुंचे मैंने तो समय जो पास ये उपयोग थे मैंने तो पान पाछड़ जो कार्यक्रम है पान नियत समय चालू कर सको। એટલે મહેરબાની કરી તમામ વર્ગ અને તમામ કન્યાએ કે જલ્દીથી અહીં ભોજન કક્ષમાં પહોંચો. એટલે હાणे પાંજેन प्रोग्राम में પાંજા કચ્છી મંત્રી વાસણભાઈ આહિર પધારી ના શક્યા, પણ બાકી એકડે કમ में રોકાવી અહીં પેલા આખું ગુજરાત સંભાળી જોયા સાહેબ. ખાલી કચ્છ કે ભુજોડી કે સમાજ જે કાર્યक्रम में सगड़ न हुए तो ये पाके शुभेच्छा संदेश लाए हैं, तो इन शुभेच्छा संदेश जो पठन केंदा निशा लोचा, तो विनती करिया निशा लोचा निके के ये शुभेच्छा संदेश पाके वांचे सुनाइए। श्री निशा लोचा। શ્રી કચ્છ મેઘવંશી મારુ વણકર સમાજ આયોજિત સાતમા સમૂહ લગ્ન મહોત્સવ પ્રસંગે ઉપસ્થિત રહેવા પાઠવેલ આમંત્રણ બદલ આપનો આભાર વ્યક્ત કરું છું. સમૂહ લગ્નના આયોજન થકી સમાજના સામાન્યથી મધ્યમ તથા ઉચ્ચ વર્ગના લોકોને પણ આર્થિક ખર્ચાઓમાં ખૂબ જ રાહત મળે છે. સમૂહ લગ્ન દ્વારા સમાજમાં પ્રીતિ, એકતા દ્રઢ થાય છે. આવા કાર્ય દ્વારા સમાજમાં એકજૂથ થઈને સાથે રહેવાની તથા સાથે સમાજ સેવા કરવાની ભાવના વધે છે. આમ સામાજિક સ્તરે આગળ વધે છે સમાજ. સર્વે નવદંપતીઓને સુખી અને સમૃદ્ધિગ્રસ્ત ગૃહસ્થ જીવન માટે મારા અંતઃકરણના આશીર્વાદ પાઠવું છું. સમૂહ લગ્ન સમારોહનું આયોજન કરવા બદલ સર્વે આયોજકોને ખૂબ ખૂબ અભિનંદન. ધન્યવાદ નિશા, સરસ મજા જો પાકે શુભેચ્છા સંદેશ વાંચી સુણાયા કે હેડે કાર્યક્રમથી, હેડે આયોજનથી समाज में एकता वधे थी, समाज में संगठित थिए जी भावना जागृत थिए जी। त अहिड़ो संदेशो पाण खे पंहिंजा कच्छ मंत्री श्री वासणभाई आहे लेखित मोकिलाया, तंहिंजो वाचन निशा आके वाचे सुणाए, ત્યારબાદ થોડોક ગોંધબની કરિયા કે એવી વિશે કંઈક છે। हेलो, अज पांजे हेन पवित्र आंगण में पांजे आमंत्रण के मान दे અને જિલ્લા પંચાયતના સદસ્ય અને બાંધકામ સમિતિના ચેરમેન, કારોબારી ચેરમેન માનનીય હરિભાઈ હવે એની કે એકો શબ્દ વધારે જોંદો છે હેન વિસ્તાર જા પાંજે કે ઝઘડો સાચો એડા પાંજે ઝઘડો સા માનનીય શ્રી હરિભાઈ હીરાભાઈ જાટિયા જ્યારે હેન પાંજે પ્રસંગમાં ઉપસ્થિત થઈ એની કે હેર સામેથી મૂકી જ્યાં કે સાહેબ હેન પિથોડા દાદા દાદા વિકાસ લા કરે આके कोरो कम जी जरूरत है साहेब पा हिन आगळ चयो साहेब असांखे ही कमु खपे थो ना चाहिए जेको खपे ही कमु थियो ऐं साहेब हिन जी मूंखे थी पाण सुणे लाइ मांगो था अने पाण जेको हिन खे कमु जो चयो जेको कमु चयो हेॾो असीं त आउं विनंती करियां हरिभाई जी खे अचो साहेब पंहिंजी आंजे मूंखे थी असांजे समाज खे अॼु जॾहिं उपस्थित आहियो त ऐं कीअं न कीअं असांखे ॾेला अॼु आया आहियो त आउं विनंती करियां आंजे मूंखे जाहिरात करियो। माननीय श्री हरिभाई जाटिया। આજે જ્યારે પિત્રોભાઈ દાદાની જગ્યામાં આપ સૌ મળ્યા છીએ ત્યારે અમારા ગોવિંદભાઈએ કીધું તો મેં કીધું ભાઈ અમારા ની અંદર આવતો અમારા લેવલમાં તો ગોવિંદભાઈને મેં કીધું બોલો તમારે શેની જરૂર છે તો અમારે એ કે ઇન્ટર બ્લોક તો હવે આવતી માર્ચ મહિનામાં અમારે જે ગ્રાન્ટ આવશે એમાંથી અમને જેમ વધુ વધુ રકમ બનશે એ પિત્રોભાઈ દાદા જગ્યામાં આપવાની પૂરેપૂરી પ્રયત્ન કરશું અને 100% આવતે વર્ષે તમે જ્યારે સમૂહ લગ્ન કરશો ત્યારે તમે એના ઉપર બેઠા હશો। वाह वाह, धन्यवाद साहब जी। जो ना साहब कीक ने कीक तो ॾींदा नहीं रे देना अने एटली पण खातरी के आवतो समूह लग्न में एन माथे कीक हूंदो तैयार हूंदो कमरे એટલે साहेब पाके विकास जी कमे में हमेशा सहयोगी रही आई मददरूप बने आई पा कम खणे ने वनो तो पाके कम मिले कम थी। आध्यात्मिक धर्मगुरु एबेज येसुदास जो गांधीधाम थी आया है तेनी के नम्र विनती कि स्टेज में अचे स्थान ग्रहण करिए। भुज जनरल हॉस्पिटल है बाजी वडे मड़ी हॉस्पिटल चवा छे पा मणि के अनुभव है कोई कारण से पा विया आहियूं अहिड़ी हॉस्पिटल में सर्विस कंदी हुई छोकिरी पंहिंजी पाके बि गौरव है त अहिड़ी चंद्रिका मंगरिया की विनती करिया कि इन प्रसंगे ई पर की चे चंद्रिका मंगरिया। आंसुओं की एक बूंद सी होती है बेटियां, स्पर्श खुदराव तो रोती है बेटियां, रोशन करेगा बेटा एक फूल को, दूधो फूल की एक लाज होती है बेटियां, कोई नहीं कम दोस्तों एक दूसरे से, हीरा है बेटा तो मोती है बेटियां, कांटों के राह पर चलती रहेंगी बेटियां, औरों के लिए फूल होती हैं बेटियां, विधि का विधान है कि समाज की यही परंपरा है, अपने प्रिय को छोड़कर प्रिया के घर जाती हैं बेटियां, प्रिया के घर जाती हैं बेटियां। धन्यवाद चंद्रिका कि बेटियां करो दीकरी करो कि दीकरी में ये शक्ति जो अवतार है परम शक्ति दीकरी में छुपायली है, सहन शक्ति जी ये मूर्ति है। तो इन दीकरी जे ही प्रसंग में अज पामणे एकत्र थिया आहियूं अने पंहिंजे इन अवसर में गांधीधाम थी जो एबेज जेसुदास जो आध्यात्मिक व्यक्तित्व धराई त अहिड़ा गांधीधाम थी जेको पधाराई त इन जो साल अने फुलार थी स्वागत कंदा पंहिंजी समाज जा कर्मठ प्रमुख श्री शिवजी भाई आलाभाई मंगरिया। સાહેબજી, આ પ્રસંગે થોડુંક ઉદ્બોધન જી. मैं इस समय आप सभी का मैं वंदन करता हूं और खास इस समाज का मैं वंदन करता हूं कि उन्होंने मुझे ये सौभाग्य दिया इस मंच पर खड़े होकर दो शब्द मैं आपके सामने बोल सकूं। जब संत लोग हमारे बीच में हैं और इस तरह का भाईचारा का समागम जब यहाँ लगा है, शास्त्र एक बात सिखाता है कि भाई लोग आपस में मिले रहना मनोहर बात है। इस दुनिया में लोग सोचते हैं कि अलग रहकर अपने आप को ऊंचा उठाने से अच्छा वो हमारे लिए बड़ा नाम होता है, लेकिन ये भूल है। जब भाई लोग आपस में मिले रहते हैं, इससे मनोहर बात और कुछ है ही नहीं है। मैं जब आप इस समाज को जब देखा, जिस रीति से यहाँ भाई लोग आपस में मिलकर एक समाज को एक बांध के रखे हैं, इससे ये साबित होता है कि ईश्वर की उपस्थिति वहां है। ईश्वर वहां हाजिर होते हैं जहां भाई लोग आपस में मिले रहते हैं। और सबसे बड़ी बात, शास्त्र इस बात का प्रमाण है और ये कहता है कि विवाह सब बातों में सम्मान का बात है। इस दुनिया में कितनी भी और कोई अच्छे प्रोग्राम हो, उन सब में महान बात है विवाह। ये पूरी समाज का मैं धन्यवाद करता हूं। ईश्वर के बनाए हुए रिश्ते, क्यों ये आदर का बात है? क्योंकि ये मानव का बनाया हुआ योजना नहीं है, या कोई समाज का बनाया हुआ योजना नहीं है, या लड़का लड़की का बना हुआ योजना नहीं है। सृष्टिकर्ता ईश्वर का बनाया हुआ योजना है कि पति और पत्नी का जो रिश्ता, जो नाम ईश्वर की तरफ से मिला है। इसीलिए हम सब इस बड़े से भव्य इस आनंद की बात में हम सब उपस्थित हुए हैं। मेरी प्रार्थना यही रहेगी, ईश्वर इस समाज को बहुत आशीष दे और इस कच्छ में ही नहीं पूरे विश्व के लिए ये समाज एक आदर्श का कारण बने और ये समाज हमेशा ऊंचा उठते रहे और इस प्रकार एक दूसरे के साथ भाईचारा प्रेम में रहे, ताकि जब भाईचारा प्रेम होता है कोई भी व्यर्थ बात, व्यर्थ काम उस समाज में आता नहीं है। तो मैं ईश्वर से यही प्रार्थना करूंगा, आप सभी को ईश्वर बहुत ऐसे आशीष दे। मैं मुझे समय दिए हुए समाज के बड़ों को मैं मेरा सम्मान, मेरा नमस्ते बोलता हूं और मैं उनका धन्यवाद प्रकट करता हूं। ईश्वर आप सभी को आशीष दे। धन्यवाद सर जी, खूब अच्छे संदेश, अच्छा संदेश दिया। 54 સ્વર્ગ નિવાસી સવિતાબેન એન બડિયા હસ્તે સાહિલ પ્રેમજીભાઈ બોખાણી ગામ ગાંધીધામ રૂપિયા 5555। સ્વર્ગ નિવાસી જક્કુભાઈ મંગાભાઈ સંજોર હસ્તે કેતન કનૈયાલાલ શરદકુમાર વિજય ગામ બિદડા રૂપિયા 5100। શ્રી વેલજીભાઈ સુમારભાઈ સંજોટ હસ્તે અખંડ સૌભાગ્ય બચીબેન વેલજીભાઈ સંજોટ ગામ બિદડા રૂપિયા 5100। આથી ગાડી જરાક દૂર કરીએ। માગપટ મારો સમાજ जा ખજાનચી પચાણભાઈ ઓઢાળા તે સ્ટેજ તે અચી વञे पंहिंजो स्थान गणे। भाई पंज वरराजा नाय पुगा जी रसोड़े में मेहरबानी કરીને पंज वरराजा जा तात्कालिक गोड़ा पचो साहेब। आंजे पंज जणे जे कारणे આગળ જો કામ અગ્ગે નતો વધે એટલે મહેરબાની કરીને અહીં હોતે પહોંચો। એટલે ભોજન બરાબર તૈયાર બેઠા બ્યા વરરાજા કેટલી વાર થી બેઠા એટલે મહેરબાની કરે જોકો વરરાજા તે મંડપ में आई ई वरराजा तात्कालिक भोजन कक्ष में। વરરાજા ભોજન કક્ષમાં પહોંચી વને ઉતે એની લા કરે તમામ સગવડ आहे। જમણ, પાણી, છાશ તમામ સગવડ એની કે દઈ में અચીंदी। ભારતીય બેઠક કરે અને એની કે જમાડે में અચીंदो। એટલે મહેરબાની કરે કોઈ પણ કન્યા, કોઈ પણ વરરાજા મંડપ में નહીં વેવર। તાત્કાલિક મને ભોજન કક્ષમાં પહોંચી વને ભોજન કરે છે। ત્યારબાદ પાયા સાહેબ ઘણા બધા કમાઈ, એટલે મહેરબાની કરે તાત્કાલિક ભોજન કક્ષમાં વરરાજા અને કન્યા પહોંચી વને ભજન ગણાવે। હલે આચો કિતે નાનો એડા ગોપાલભાઈ નજાની પાંચ પધાર્યા તો એની જો સન્માન कहंदा પાંજી સમાજ जा પ્રમુખ શ્રી શિવજીભાઈ મંગરિયા કે વિનંતી કર્યા કે માગપટ મારું સમાજ जा માજી પ્રમુખ ગોપાલભાઈની જો સન્માન કરીએ। શ્રી શિવજીભાઈ। ત્યારબાદ માગપટ મારું સમાજ જા બ્યા એડા સક્રિય સાહેબ વડી ઉંમરે છતાં પણ એ આખી આખી રાત જાગીને સમાજની ચર્ચા में પૂરેપૂરો હિસ્સો ગણ્યા। એડા જ ઉત્સાહી સક્રિય દેવજીભાઈ સંજોત માગપટ મારું સમાજ જા પૂર્વ પ્રમુખ તેની જો સાલથી સન્માન કહેતા સમાજ જા ઉપપ્રમુખ મેઘજીભાઈ વણકર। ત્યારબાદ જેको पंहिंजे समाज ते हिकिड़ो इतिहास लिखाए वियो आहे, अहिड़ो हिकिड़ो कमु जेको थियो। हाल में हिकिड़ो समूह लग्न पूरो कयां, ॿिए समूह लग्न जी तयारी करिए था। अहिड़ा माकपट मारू समाज जा मंत्री उत्साही सतत दौड़ता ज वे 24 कलाक अहिड़ा वेलजीभाई लेवा थनघनाट ની में नरियो એટલે ओहो समाज सेवा जी जेको भावना आहे एनी में उछाड़ा मारे थी। अहिड़ा सक्रिय कार्यकर मंत्री वेलजीभाई लेवा माकपट मारू समाज जा महामंत्री तरीके फर्ज निभाई था। त एनी जी साल थी सन्मान कंदा समाज जा सहमंत्री श्री प्रेमजीभाई मकवाणा असांजा ही पण अहिड़ा उत्साह आई भला थन घनाट ईअं समाज नथो आहे। मंत्री जो सन्मान सहमंत्री द्वारा। ત્યારબાદ अहिड़ा ज माकपट समाज जा उत्साही पद धराईंदड़ अने वेलजीभाई जे खब्बे में खब्बो मिलाइण हमेशा मददरूप बणिया अहिड़ा पचाणभाई ओढाणा नंबर न ॾी आहे पर कम जो उत्साह जबरो आहे त एनी जो खजांची जो पद निभाई था त एनी जो सन्मान पण पंहिंजे समाज जा खजांची ज करीए ने, खजांची जो सन्मान खजांची ज करीए, बे वटा न थी सघिया, वॾो कमु आहे। જરાક આ બાજુ જોજો। ત્યારે हिकिड़ी वात कई थी કે पंहिंजे समाज जे नाते हिकिड़ो इतिहास लिखाए वियो आहे કે पंहिंजी समाज हिकिड़ी कथा जो आयोजन कयो आहे। बहु वॾी ॻाल्हि बि इन समय ते साहिब त ई कथा जा मुख्य जजमान पद सुभाया मां अहिड़ा शामत भाई लेवा एनी जो सन्मान कंदा समाज जा प्रमुख श्री शिवजी भाई मंगरिया साहेब हिकिड़ो जबरो कमु हुयो अने 9 ॾींहं सुधी ने इन कम जो कम जा जजमान पदे रहे अने कम में सफलता प्राप्त करी कोई नानी सी बात नथी। साहेब जा कैमरे के सामने नहीं जा, कैमरे जी आदत न या। ત્યારબાદ એડા જ ઉત્સાહી કાર્યકર પચાણભાઈ સંજોટ हिकिड़े वक़्तु समाज में महामंत्री पद शोभाए समूह लग्न जो आयोजन कया हुआ। पंहिंजे handicraft office में all India handicraft board में डायरेक्टर पद शोभाए आहियां। રાજકારણ में सक्रिय रीते कार्य કરી રહ્યા આહીએ, समाज के उपयोगी थी रहिया आहियूं। अहिड़ा पचाणभाई संजोट जो सम्मान कंदा गोविंद भाई रूपाभाई वणकर। 127082 नंबर जी गाड़ी एक नड़ी 7082 7082 नंबर जी जंहिंजी गाड़ी वे ई ड्राइवर तात्कालिक के मालिक तात्कालिक पंहिंजी गाड़ी रस्ते में जा दूर करे। कन्या पक्षी हिकिड़े नंबर वरी चश्मा उते भोजन कक्ष में जानी मिली है त कोई जी पण वे त हियां ते दायस में जानी साउंड सिस्टम वटानी गिने वञे जंहिंजी खोवाणी वई। ત્યારબાદ એડા ઝઘડા national award winner कला में पारंगत कच्छ वीवर्स एसोसिएशन में महत्व जी भूमिका भजवींदल અને पंहिंजे संबंध जो उपयोग करे અને समाज के लाभ ॾियण अहिड़ा पर्वतभाई कांजीभाई लेहुआ इन जो सम्मान कंदा समूह लग्न समिति जा सदस्य अहिड़ा उत्साही सदस्य श्री देवजी पचाण सिजू। મારા બુજંગ વડીલ માગ પડજા અગ્રેસર કે સાજે કચ્છજી નાતાજા પ્રમુખ મંત્રી મણી કે નમસ્કાર। हाणे अहिड़ा असां वटि शब्द नहीं કે આશીર્વાદ ॾियूं, આશીર્વાદ त भॻवान जा आहिनि अने वडील जा अहिड़ा बुजंग वेठा आहिनि अने पीर बिथल बाण जी सानिधी जे अंदरि अहिड़ा अहिड़ा ख़तरा हुआ तंहिंखे पिणु ई धणी दूर करे बराबरि। अने अॼु पाण मिड़े मौज माणे रहिया आहियूं नंढा वॾा मिड़े तो अभिनंदन पात्र के ॿियो समूह लॻन करींदा शिवजी भाई मंत्री मगन उपप्रमुख इन जी कारोबारी इन जी समिति पीर पेथल भाण जी मेड़ा समिति आयोजक के तन मन अने धन से ई नौजवान वॾा नंढा मिड़े लड़े रहिया आहिनि कि जेके पंहिंजो टाइम हिकिड़े पल जी केतिरी क़ीमत आहे। तो अॼु केतिरा ॿियो समूह लॻन थियो राति ॾींहुं पंहिंजो टाइम नारे वक़्तु पैसा एकठा करणा लोह जा चणा आहिनि कि जिते किथे डीजल न किथे खाधे जो न गाॾियूं पंडिजियूं अने ॿई समाज वटां पिणु हथु न मंडणो। अहिड़ो सिको इन समाज वेरा आहे। लाख लाख वंदन परमात्मा रामदेव जी महाराज पीर पेथलबाण मेघड़ी गतगंगा ही धर्म की वरेली है। अने मेघ मायूं चए कि चार ॻाल्हियूं मुंहिंजी चित में रखजा ताकि वण वरो वाह नहीं लगे, चाहे धरती कम थिए चाहे अग्नि बरती वे चाहे सत समुद्र छलता वे हिकिड़ी गौचर ज़मीन न खेड़ी जा हिकिड़ो गोधो न समारी जा ने कुआसी जा धन न वापरी जा। चार ॻाल्हियूं मुंहिंजी चित में रखजा त मेघड़ी गत गंगा खे वण वरायो वाह नहीं लगे। त पंच मिली करे पंज ॼणा मिली करे न पले से समाज बदेली है। केन धर्म जी अंदर सती तोरल पलो हुजे रवानी थी हुई त कहिड़ो जानवर घोड़ी हुई से आसमान में उन ई जॻह ते उतरे ई बि ई इन पले में इन समाज में शक्ति है। तो ऋषि मुनि साधु संत रोईडा समार मेघ धारुओ मेघ मायो मेघ सायरो मेघ खीमड़ो साधु संत जति सती पीर पक मात्र અશક જોગ છત્રી જોગ ચાર જોગ અને હાજરી સુધી અને આવતાની નવજવાને કે જ્યાં તો કે નમસ્કાર આંકે બાપ કે સમાજ ધર્મ કે વરૈયે અને ક્રાંતિકારી જો આંકે આમે પ્રકાશ કેણું હોય ને તો ધર્મ દિયા વરો અને ધર્મ દિયા નહીં વરે તો દુખી થીંદા। હું ચેલેન્જ મારે ચાહતો कि जुगा जुग जी अंदर क्रांति संते गणोयो प्रभु जे भजन से समाज जी सेवा से कुआसी जी सेवा से अनि साधु संत जी सेवा से नाथ जी सेवा से ही विराट कृष्ण भगवान गीता में अर्जुन कहते हैं कि विराट ही मुझो रूप है। तो जो समाज जा दर्शन करो ही मुझा करो। ई साधु संत जी क्रांति है। अने अत्रावी त्रावी नवजुगल हरिचंद्र राजा केंक जीव कुआसियों पिण जी आंगण में फेरा फेराई तो वो इन फेरे जी अंदर कितनी कांति ने कितनी धर्म जी शक्ति है। ई वेद ने वाणी ने शास्त्र के पूछो यानी संतन के पूछो कि जैसे वशिष्ठ मुनि भगवान के जय कि हरिचंद्र राजा एड़ो कम के कि एन जी त्रेंत्रा जुग जी अंदर लाइफ जी अंदर हजारों कन्या एन जी आंगण जी अंदर फेरा फेराए हैं तो सजो अधवच नगर इनके बनाए देने सर्ग जो सर्ग अज शास्त्र जे तो जी बने नडा वडा खबे में खबे मिलाए करे अने हेड़ो भगीरथ कार्य क्यों आयो। अभिनंदन पावटे एड़ा शब्द नहीं नी नौजवान के चो कि बोरो ओचू कार्य क्यों आयो। जी समाज धर्म के वरई है ती माँ बहनों नडा वडा अज वरघोड़िया त्रेवी एनी जा लगन थी आई 24 बराबर ई कान खोले सुन जा सांझ सवार प्रभु जी प्रार्थना कह जा समाज जी दुआ गुर जा के समाज के सुखी रख जे पोए धर्म के वर्जा सांझ सवार पगे लग जा। प्रथम अज पंजा माँ पे छॾे करे ई छोकरियूं ससरे पक्ष में वञो तो भारत जी संस्कृति न रहियो के धर्म कोरो है के भारत जी नारियूं कहिड़ा कहिड़ा दुख बि आई छॾा चयो है कि पति मुंहिंजो परमेश्वर है मुंहिंजा सौरो सत मुंहिंजा भगवान जो रूप है। तो अहिड़ो सम्झे करे सांझ सवार भजन कह जा प्रभु जो नाम गिन जा पेटी जे अंदर संस्कृति गिन जा कन कन मेघवार समाज जी संस्कृति करो है अने कहिड़ा कहिड़ा संत थी आई बराबर पेटी में पकाई ई मतलब धर्म जो सिंचन ॾेई विया आई अने साधु संत जति सती मणि जी समाज जी पहली तो दुआ मंग जा के जो अग्रसर के शक्ति दीजे निरोगी रखजे धनवान रखजे अने साधु संत पीर बेतलबाण डोडो अवतार 24 अवतार हेन धर्म जा साधु संत मेरा वडील भुजंग परमात्मा वटे प्रार्थना कयो कि समाज ॾींहां ॾींहुं प्रगति करे अॻियां वधे टोच मथे वञे अने धर्म के वरे। मुंहिंजो स्वागत कयो। असां वटि अहिड़ा शब्द नहीं कि आशीर्वाद ॾियूं। असां हथ जोड़े मिणी था मांगणी करियूं था कि मारा बाप शुभ कार्य में शक्ति ॾिजे ताण खे अॼु कराइज न वाद विवाद कराइज न अने वाद विवाद जंहिं कयो आहे उन जा हंध खाली पिया आहिनि। ॿिए जी ख़बर न आहे माकपट में मूंखे 5 ॼणा सुझे कि कागड़े जो वास विझंदड़ न आहे रहियो कि नाथ वटि हथ ॿधी न हलो। भगवान चवंदा कि अभिमान कंहिंखे पण छाॼियो न आहे। अहंकार अभिमान कि आऊं ई कंहिंजो पण जय नहीं थिए बाप अने समाज खे गुमराह कराईंदा आहिनि इन में जानी जय नहीं थिए। समाज वटि हथ ॿधे हलो जंहिंमें जेतिरी क्रांति जंहिंमें जेतिरी शक्ति एतिरो समाज नौजवान वटि लाभ कंदे अने जेको गैर मार्ग खे ॾूरींदो गुमराह कंदो धर्म ई चवंदो कि गोतिया पण लॼे नहीं। त हथ ॿधे करे समाज वटि नम्र विनती आहे मूंखे अवसर ॾिनो। नमस्कार मणि खे अभिनंदन। बोलो रामदेव महाराज की जय। गत गंगा की जय। मणि खे नमस्कार। વે જરા વેલો કરું કીધો. હલો ગોપાલભાઈ, આભાર આંજો, એકદમ સરસ બોલ્યા, ધર્મ કે સાથે રાખે, સમાજ કે સાથે રાખીને બોલ્યા. જે હો, હાણે પા થોડોક મંત્રી સાહેબ કે સુણો, માગપટ વિભાગ જા મંત્રી વેલજીભાઈ એની જી પણ વાણી સુણો. તો હું ચા વેલજીભાઈ એડા પધાર્યો ને સમાજ કે સંબોધન કર્યો ને સમૂહ લગ્ન में જે જુગલ પેણ્યા એની કે આશીર્વચન લ્યો. અહીં પણ મંત્રી પદ તે રહેલા આવ્યો. શ્રી મંજીભાઈ રૂપાભાઈ ભાઈ પાયણ, ગામ કુકમા, રૂપિયા 5100. શ્રી દિનેશભાઈ મારવાડા, વિકાસ અધિકારી એલઆઈસી, ગામ જાંભોડી, હાલે ભુજ, રૂપિયા 5100. સ્વર્ગ નિવાસી વાલબાઈ વીરજીભાઈ ખરેટ, હસ્તે કમળાબેન અને કાનજીભાઈ વીરજીભાઈ ખરેટ, ગામ જાંભોડી, રૂપિયા 5100. સ્વર્ગ નિવાસી મગીબેન કેસાભાઈ ખરેટ, હસ્તે તેજાભાઈ અને ભીખાભાઈ, ગામ જાંભોડી, રૂપિયા 5100. ગંગા સ્વરૂપ દેવલબેન ધનજીભાઈ ખરેટ, હસ્તે ભાણજીભાઈ અર્જણભાઈ અને પ્રેમજીભાઈ, ગામ જાંબુડી, રૂપિયા 5100. શ્રી હરેશભાઈ માલસીભાઈ ખરેટ, માજી મંત્રી શ્રી મારું સમાજ ઉઘમણું પરગણું, હસ્તે ડૉક્ટર રાજેશ એચ ખરેટ, ગામ જાંબુડી, રૂપિયા 5100. શ્રીમતી લક્ષ્મીબેન ગાભુભાઈ મંગરિયા, સરપંચ શ્રી ભુજોડી ગ્રામ પંચાયત, ગામ ભુજોડી, રૂપિયા 5100. શ્રી વીરજીભાઈ આલાભાઈ મંગરિયા, હસ્તે અમૃતલાલ હરેશ રમેશ, ભુજોડી, રૂપિયા 5100. સ્વર્ગ નિવાસી નામાબેન રામજીભાઈ મંગરિયા, હસ્તે ભીમજીભાઈ હીરજીભાઈ અને મગનભાઈ, ગામ ભુજોડી, રૂપિયા 5100. શ્રી આલાભાઈ ખીમજીભાઈ લોંચા, હસ્તે વર્ષાબેન વેલજીભાઈ, ગામ અવધનગર, રૂપિયા 5100. સ્વર્ગ નિવાસી મગીબાઈ કારાભાઈ મંગરિયા, હસ્તે શ્રી સુમાર કારાભાઈ મંગરિયા, ભુજોડી, રૂપિયા 5100. શ્રી માયરામભાઈ ખીમજીભાઈ લોંચા, હસ્તે શ્રી વિશ્રામભાઈ માયરામભાઈ લોંચા, ગામ ભુજોડી, રૂપિયા 5100. શ્રી ચેતનકુમાર દેવજી મંગરિયા, હસ્તે શ્રી દેવજીભાઈ આલાભાઈ મંગરિયા, ગામ ભુજોડી, રૂપિયા 5100. સ્વર્ગ નિવાસી કેસરબેન વેલજીભાઈ મંગરિયા, હસ્તે બાબુલાલ ગોવિંદભાઈ શાંતિલાલ, ગામ ભુજોડી, રૂપિયા 5100. શ્રી પુંડળી મારુ સમાજ, રૂપિયા 5100. ડાઈબેન જીવાભાઈ લખિયા, હસ્તે દામજી ગોવિંદ દાનજી ચંદ્રેશ, ગામ પુંડળી, રૂપિયા 5100. સ્વર્ગ નિવાસી પાલુભાઈ અજાભાઈ બુચિયા, હસ્તે ભચુભાઈ પાલાભાઈ બુચિયા, ગામ સિરાચા, રૂપિયા 5100. કુમારી ઉર્વશી સામજીભાઈ બુચિયા, હસ્તે સામજી હમીર બુચિયા, ગામ સિરાચા, રૂપિયા 5100. શ્રી નારાયણભાઈ પાલુભાઈ બુચિયા, હસ્તે પ્રેમજી નારાયણ બુચિયા, ગામ સિરાચા, રૂપિયા 5100. સ્વર્ગ નિવાસી આતુભાઈ મનજીભાઈ વારસુર, હસ્તે વિશ્રામ ભવાન પૂજા રામજી હમીર, ગામ અવધનગર, રૂપિયા 5100. સ્વર્ગ નિવાસી વિનોદ રવજીભાઈ ખોખર, હસ્તે રવજી સુમારભાઈ ખોખર, મોટા વરનોરા, રૂપિયા 5100. શ્રી ભારમલભાઈ જેપારભાઈ જેમલભાઈ જેપાર, મોટા વરનોરા, રૂપિયા 5100. શ્રી રાણાભાઈ જેમલભાઈ જેપાર, મોટા વરનોરા, રૂપિયા.